비록 우리는 선택할 수 없어 대부분의 어려움들을 우리가 직면하는 인생에서 우리는 선택할 수 있어 어떻게 우리가 마주할지 그것들을 그 어려움들 대부분의 어려움들을 우리가 가질래? 나쁜 경험을 하면 우리가 뭐 할까? 넘어질 것이니 압력 하에서 우리가 도망갈 것이니 우리가 피할 거니 어려움들을 전부 다. 아니면 우리가 찾을래? 힘을 그리고 내적 자질을 왜? to rise to 대처하기 위해서 잘 대처하기 위해서 어려움들을 그리고 완전히 실현하기 위해서 발휘하기 위해서 우리의 잠재 능력을 그것은 용어다. 심리학자들이 사용하는 용어야. 그러한 사람이 되기 위해서. 근데 그 사람이 어떤 사람이니? 여러분이 마땅히 되어야만 하는 사람. 마땅히 되어야 되는 게 뭔데? 여러분의 잠재 능력을 actualize, 발휘하는 것. 직면하는 것, 마주하는 것, 여러분의 10대를 올바른 방식으로 직면하는 것은, 마주하는 것은 제공하게 될 것이다. 여러분에게 이 기회를. 뭐뭐 할 때지, 여러분이 직면하게 될 때, 어려움들을 여러분 앞에, 지금 당장, 여러분 앞에 지금 당장, 여러분 앞에 있는 어려움들을 직면하게 될 때, 그리고 배우게 될 때, 그 어려움들로부터, 그리고 성장하게 될 때, 그 어려움과 함께 그렇게 되면 여러분은 될 것이다. 그러한 사람이 될 거라는 거야. 그 어려움들은 여러분의 인생에서의 어려움들은 요구해 여러분이 to call on 드러내도록 내적 자질들을 근데 내적 자질이 뭐야? residing 거주하고 있는 자리 잡고 있는 자질 깊은 곳 여러분 안 by doing that 그렇게 함으로써 여러분은 알게 될 것이다. come to know, 알게 돼 여러분 자신을. 그리고 come to develop, 개발하게 될 것이다. 여러분의 내적 능력을. 그것은 what we mean, 우리가 의미하는 것이다. 우리가 말하는 것이야. 뭐 함으로써, 발휘함으로써 여러분의 잠재 능력을. 그리고 being challenged니까 어려움에 처한다라는 거. 어려움을 당한다라고 하는 것은 동명사가 주어가 되면 3인칭 단수지 제공해준다. 여러분에게 B를, 기회를, 그 기회들이 어떤 기회? 그것을 할 수 있는 기회. 이 이시 가리키는 것은 그렇지 여러분의 잠재 능력을 발휘하는 것. 여기까지.